অলি পড়েছে কানের দুল, আমি চলে এসেছি করতে আমার গাড়ির टैंकी फुल। हे ऑयल वाला भैया जल्दी जल्दी करके मुझे ऑयल दे दो। देखो भैया मेरा टैंकी फुल हो रहा है। তো গাইস এই দেখো ট্যাঙ্কি ফুল হয়ে গেছে। এই মিটার থেকে হচ্ছে পেট্রোল নিছি 1139 টাকার, এবং এই মিটার থেকে হচ্ছে নিছি 297 টাকা। আর ট্যাঙ্কি মেরা ফুল হয়ে গয়া হে, থ্যাংক ইউ। এখন তোমাদেরকে একটা ম্যাজিক দেখাবো। দেখো ম্যাজিক, দেখো এই যে একটু ময়লা পড়ছে, বুঝছো? এই যে একটু ময়লা পড়ছে ভাই। और क्या था, बिल्ला ने अब कर लिया है अपना टंकी को फूल। खुशी के मारे बिल्ला हो गया है मशगूल। ऑयल के लिए बिल्ला का खुश हो गया है दिल। अब तो पूरा का पूरा ऑयल के लिए ऑली देगा बिल। अच्छा है।